엄마는 40년간 매달 10만 원씩 통장에 넣었다. 아무도 모르게. 딸이 대학 갈 때도, 결혼할 때도, 손주 낳을 때도. 엄마, 이 돈 어디 쓰려고요? 그냥 모아두는 거야. 엄마가 치매 진단을 받았다. 병원비가 필요했다. 딸이 엄마 통장을 찾았다. 40년간 모은 4,800만 원. 통장 메모란. 딸아, 엄마가 언젠가 너한테 짐이 될 거야. 그때 이 돈 써라. 미안하다. 매달 적힌 메모. 치매 걸리면 병원비, 요양원비, 장례비. 엄마는 40년 전부터 알고 있었다. 자신이 딸에게 짐이 될 거라는 걸. 그래서 준비했다.